VIVO Y56 5G Mobile, 8GB RAM, 128GB internal memory, rear camera వచ్చేసి 50 మెగాపిక్సెల్. సీల్ బాక్స్ అనేది ఓపెన్ చేస్తున్నాను. VIVO Y56 5G Mobile. GB RAM, 128GB ఇంటర్నల్ మెమరీ వచ్చేసి 19,999 రూపాయలు ఫ్రెండ్స్. నేను ఓపెన్ చేసిన కలర్ వచ్చేసి బ్లాక్ ఇంజిన్ కలర్. ఇందులో 2 కలర్స్ ఉంటాయి, బ్లాక్ ఇంజిన్ కలర్ అండ్ సెకండ్ వన్ వచ్చేసి ఆరెంజ్ షీమర్. 2 కలర్స్ అవైలబిలిటీ ఉంటాయి. పవర్ ఆన్ చేయగానే మీకు వివో 5G అని డిస్ప్లే పడుతుంది. కొత్త మొబైల్ ఓపెన్ చేసిన తర్వాత సెట్టింగ్స్ అనేది చేయాలి. ఫుల్ సెట్టింగ్స్ చేసిన తర్వాతే మీకు డిస్ప్లే అనేది ఫుల్ డిస్ప్లే అనేది ఓపెన్ అయ్యి యాప్స్ అవన్నీ కనబడతాయి ఫ్రెండ్స్. నా ఛానల్ మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి. చూడండి, ఫుల్ డిస్ప్లే అనేది మొబైల్ డిస్ప్లే అనేది ఆన్ అయింది. బ్రైట్నెస్ అనేది ఫుల్గా ఇవ్వండి, కొత్త మొబైల్ కాబట్టి. సెట్టింగ్స్లో ఎందుకు వెళ్ళినట్టయితే మీకు అబౌట్ ఫోన్ చూపిస్తుంది. ఇక్కడ ఫన్ టచ్ OS 13, డివైస్ నేమ్ VIVO Y56, ప్రాసెసర్ MediaTek Dimensity 700, RAM 8GB RAM, ROM 128GB, బ్యాటరీ వచ్చేసి 5000 mAh బ్యాటరీ. బ్యాక్ సైడ్ వచ్చేసి మీకు 50 మెగాపిక్సెల్ రేర్ కెమెరా వస్తుంది. స్పీకర్, సి కేబుల్ అండ్ ఇయర్ ఫోన్స్ జాక్, సిమ్ ఇన్సర్ట్ ప్లేస్. టచ్ చాలా ఫాస్ట్గా ఉంది. ఫుల్ బాక్స్లో చూడండి మీకు ఫుల్ కిట్ అనేది వస్తుంది. మొబైల్ కేస్, గ్లాసీ పౌచ్, ఛార్జింగ్ అడాప్టర్, ఛార్జింగ్ కేబుల్, సిమ్ ఓపెన్ చేసే పిన్. ఫుల్ కిట్ అనేది అవైలబిలిటీ వస్తుంది. మొబైల్, ఛార్జింగ్ కేబుల్, ఛార్జింగ్ అడాప్టర్, సిమ్ ఓపెన్ చేసే పిన్. ఫ్రెండ్స్, నా వీడియో మీకు నచ్చినట్లయితే మా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.